พี่น้องครับ อีกหนึ่งปัจจัยสำคัญนะครับ สำหรับงัวนะครับ ที่ราคาลงนะครับ ก็คือหนึ่งประเด็นสำคัญนะครับ คือนายฮ้อยเนี่ย บางท่านนี่ซื้อไปแล้วนะครับ บ่อยากเอากลับคืน ซื้อในราคา 10,000 นะครับ พอสิฮอดจะกลับบ้านจังซี้ บ่มีคนขายคนให้แล้ว 8,000 9,000 เพิ่นก็ขายนะครับ นี่ก็เป็นปัจจัยสำคัญนะครับ ที่เฮ็ดให้งัวเฮาเนี่ยราคาน้อยลงนะครับ ก็คือโตจั่งใหญ่ๆ นะครับ บางท่านซื้อไป 10,000 บางมื้อนายฮ้อยบางท่านนี่ ยามสิเมือแล้วบ่ได้ขาย บ้านก็เลยขายตัวละ 7,000 6,000 7,000 8,000 นะครับ แบบนี้ก็มีนะครับ เป็นอีกปัจจัยหนึ่งนะครับ ก็เป็นอีกปัจจัยหนึ่งนะครับ ก็หลายๆ อย่างบวกกันนะ แต่ว่ายกตัวอย่างนะครับ ยกตัวอย่างให้เบิ่งนะครับ อีกปัจจัยหนึ่ง